2014 헤어인 트렌드 새로운 변화가 필요한 당신 헤어 트렌드 키워드를 통해 복잡한 현대사회에서 벗어나 나만의 킬링을 찾아보자 국내 대표 헤어쇼 헤어인 트렌드 헤어에 관심 있는 모든 이들이 한자리에 모였다 2015년의 시작으로 노력과 다양한 컬러 제한 등 매년 열정과 창의력이 돋보이는 무대를 선보이며 올해 역시 의미 있는 키워드를 제시 새로운 뷰티 솔루션이 공개되었다 여러분들의 삶을 칼라로 즐겁게 디톡신해라 이번 헤어쇼를 통해서 메시지와 함께 내년도 10회를 맞아서 사전 전화제 같은 축제를 즐기자 라는 것을 전달하고자 했습니다 라이프 스타일과 패션 트렌드 경향을 분석하여 도출한 사이언스 모던 펀무브 퓨어로맨틱 컬러 알케미스트 지금부터 만나보자 2014년도 헤어쀼 트렌드의 테마 중에 하나가 힐링이 있다고 해요 그래서 이번에 헤어쀼 트렌드 꼭 보시고 좋은 마음, 좋은 영감 꼭 받고 힐링 받고 가시길 바라겠습니다 2014 헤어쀼 트렌드는 앞으로 유행하게 될 스타일을 퍼포먼스로 형상화한 모프쇼와 구체적인 스타일로 재해석된 누룩쇼를 선보이며 본인 이들에게 재미와 더불어 헤어 트렌드를 한눈에 보여주었다 첫 번째 테마 사이언스 모던 강해 보이는 페이스라인을 표현한 모던 룩으로 블랙 라이크, 화이트 라이크, 메탈릭 애쉬, 안티레드가 키 컬러 아름다움을 표현한 최적의 비율을 찾아 간결한 라인의 디자인으로 미래적이고 과학적인 감상을 보여주었으며 메탈릭함을 강조 실버와 애쉬, 블루의 컬러감으로 고급스러우면서도 차분한 무드를 연출했다 두 번째 테마 펀무브 밝은 톤의 컬러, 멀티 컬러링이 킥 컬러 어릴 적 순수한 감성을 표현한 듯한 리드미컬한 컬러 표현과 자유분방한 컬러 패턴들이 눈길을 끌었다 세 번째 테마 퓨어 로맨틱 내추럴 롱 레이어, 블레이드, 시즌 리스 네온 옐로우, 선샤인 오렌지, 베리 옐로우가 킥 컬러 내추럴 롱 웨이브로 로맨틱한 아름다움을 표현 자유로운 에너지의 보헤미안 감성으로 부드럽고 환상적인 분위기를 자원했으며 여성적인 매력이 돋보이는 무대를 선보였다 마지막 테마 컬러 알티미스트 레트로를 모던하게 해서 킥 컬러는 블랙, 틴트드 컬러 드라마틱한 컬러 에너지를 초현실적 감성으로 전달 다양하게 믹스된 컬러들의 조합과 패턴을 통해 신비로운 느낌의 새로운 레트로를 제안해였다 디톡싱 유어 라이프 현대 사회를 물들이고 있는 나쁜 중독 현상에서 깨어나자는 의미의 퍼포먼스와 헤어쇼를 선보인 2014 헤어인 트렌드 당신의 힐링을 위해 새로운 변화를 시도하고 싶다면 2014년 헤어 트렌드에 주목해보자